됐습니다. 오늘 소개해 드릴 거는 이 집게입니다. 이거는 이제 일반 집게가 아니고요. 그 일반적인 이런 슬리기도 집을 수가 있고, 나무도 집을 수가 있습니다. 이렇게. 그리고 가장 포인트는 이제 이쪽으로 한번 가보세요. 해가지고 이 소리를 비춰보세요. 이게 불타는 장작을 이렇게 집을 수도 있고, 또 여기 밝은 불이 있어도 이렇게도 집을 수가 있습니다. 이렇게. 그래서 이 구조가 불을 집어도 끄떡없게 만들었습니다. 그래서 나무난로를 사용하는 집들이라면은 이 집게가 아주 편리하게 사용할 수 있게 만든 물건입니다. 이렇게요. 또 여기 한번 다시 한번 찍어서 안에 들이대 비치가지고 여기 보면은 구석게 벗긴 나무를 이렇게 옮겨올 수도 있고, 벌겋게 불타는 거를 이렇게 뒤적거릴 수도 있고, 그래도 집게가 망가지지 않는 것은 이 부분이 아주 열처리에 강한 금속으로 만들었고, 이 부분은 스테인레스고, 불 속에서 계속 사용해도 이 물건이 작동하도록 용수철은 여기다 달았습니다. 이렇게. 그렇기 때문에 불 속에서 또 항상 씹을 수가 있는 기계입니다. 여기까지만.